จะเย็นเท่าร่มโพธิ์ทอง ทั่วหล้าศรัทธายกย่อง ร่มของพุทธศาสนา ยิ่งกว่าร่มใด กันแดดไฟฝนลมหน้านา แผ่กิ่งก้านสาขา ปกคลุมประชาทุกชีวี เย็นใดไหนเล่าจะเทียมเท่าเย็นใจ พระธรรมที่ทรงตรัสไว้ เป็นความจริงใสตรัสไว้ด้วยดี ผู้ทำเห็นเองไม่จำกัดกาลเวลานาที ผิดถูกแก้กันตรงนี้ จะไม่มีเรื่องราวก่อกวน พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า สัพพะทานัง ธัมมะทานัง ชินาติ ภาษาบาลีที่พุทธองค์ท่านทรงตรัสสอน การให้ธรรมะชนะการให้จงได้สังวร ให้ทรัพย์ภายในชะล้างจิต จิตใจ๋ให้กำสั่งสอน ธรรมะจะช่วยกัดกร่อน นิวรณ์จะได้เบาบาง สัพพะทานัง ธัมมะทานัง ชินาติ ได้ฟังกำนี้ท่านทรงบ่งชี้ หนึ่งไม่มีสอง ให้ทำเป็นทานสานต่อปัญญา นำพาแสงส่อง แสงธรรมชี้นำถูกต้อง รับรองท่านต้องสุขใจ โลภโกรธหลงปลงเสียบ้าง มาสร้างกุศล อย่าหลงวังวน คิดสร้างกุศล ผลบุญยิ่งใหญ่ ร่ำรวยล้นฟ้า จำไว้เถิดว่า ไม่ช้าต้องตาย ศีลธรรมชี้นำสุขใจ ยามตายจะได้หลับตา สัพพะทานัง ธัมมะทานัง ชินาติ ได้ฟังเพลงนี้ เชิญเถิดน้องพี่ อย่าได้รอช้า ให้ทำเป็นทานสานต่อกุศล ผลเวทนา ชาตินี้หรือว่าชาติหน้า เกิดมาดวงตาเห็นธรรม โลภโกรธหลงปลงเสียบ้าง มาสร้างกุศล อย่าหลงวังวน คิดสร้างกุศล ผลบุญยิ่งใหญ่ ร่ำรวยล้นฟ้า จำไว้เถิดว่า ไม่ช้าต้องตาย ศีลธรรมชี้นำสุขใจ ยามตายจะได้หลับตา สัพพะทานัง ธัมมะทานัง ชินาติ ได้ฟังเพลงนี้ เชิญเถิดน้องพี่ อย่าได้รอช้า ให้ทำเป็นทานสานต่อกุศล ผลเวทนา ชาตินี้หรือว่าชาติหน้า เกิดมาดวงตาเห็นธรรม ขอถวายความเคารพพระมหาเถระครูบาสังฆเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุข เจริญธรรม มหามูลศรัทธาสาธุชน ต้านตี้ได้ฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในคลื่น FM 104.50 เมกะเฮิรตซ์ และในคลื่นอื่นๆ ตางทีวีออนไลน์ไลฟ์สด เพจเฟซบุ๊ก ตางวัดฝายหิน ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ วันนี้สาระธรรมยามเย็น ก็ได้มาปะกับปี้น้องต้านผู้ฟังในวัดสลีโสดา พระอารามหลวง พระธรรมจาริกอาตมาภาพต้านพระครูปัญญาสังฆการ ได้มาปะมาปบกับต้านตังหลาย ก็เป๋นวันตี้ 14 มีนาคม เป๋นวันจั๋นทร์ วันจั๋นทร์ก๋างเดือนมีนาคม เป๋นต้นสัปดาห์ ได้มาปะมาปบกับต้านสาธุชนตังหลาย ในต้นรายก๋านวันนี้จะได้นำเอาสุภาษิตล้านนาไทย เอามาปั๋นฝากปี้น้องต้านตังหลาย สืบมรดกธรรมกำสอนของป้ออุ๊ยแม่หม่อน ปู่ย่าต๋ายายเปิ้นได้มีสุภาษิตคติสอนใจ๋เอาไว้ ก็นำมาเผยแผ่ปั๋นฝากต้านปี้น้องคนฟังตังหลาย วันนี้เอาสุภาษิตล้านนาไทยในบทตี้ว่า ตกต๋าเปิ้น ปูนดีใค่หัว ตกต๋าตั๋ว ปูนดีใค่ไห้ ตกต๋าเปิ้น ปูนดีใค่หัว ตกต๋าตั๋ว ปูนดีใค่ไห้ ก็มีความหมายว่าเถิงคราวคนอื่นมันดูน่าขบขำ ปอเถิงคราวตนเองอยากจะร้องไห้ หมายถึงคราวคนอื่นมีตุ๊กข์ ก็ชอบอกชอบใจ๋ในความตุ๊กข์ของคนอื่น แต่ว่าพอเถิงคราวตนเองมีความตุ๊กข์บ้าง หรือว่าประสบความตุ๊กข์ขึ้นมา เถิงฮู้ว่ามันตุ๊กข์นัก จ๋นขำบ่ออก อยากจะร้องไห้ขึ้นมา นี่เป๋นกำสอนว่า ตกต๋าเปิ้น ปูนดีใค่หัว ตกต๋าตั๋ว ปูนดีใค่ไห้ เถิงคราวคนอื่นแล้วมันน่าขบขำ น่าม่วน พอเถิงตนเองนั้นอยากจะร้องไห้ขึ้นมา ตกต๋าเปิ้น ปูนดีใค่หัว ตกต๋าตั๋ว ปูนดีใค่ไห้ ตกต๋าเปิ้นแต๊ ปูนดีใค่หัว มาตกต๋าตั๋ว ปูนดีใค่ไห้ บ่ตกต๋าใผ ใผบ่ฮู้ได้ อย่าจ๋าเยาะใยล่วงล้ำ คนตกตากหงาย อย่าหมายเข้าซ้ำ ยกบาตรย่ำข้ามคิงคน เอาใจ๋เปิ้นนั้นมาใส่ใจ๋ต๋น อุเบกขาดล คนเตี้ยงอวดอ้าง ตกต๋าเปิ้นแต๊ ปูนดีใค่หัว มาตกต๋าตั๋ว ปูนดีใค่ไห้ บ่ตกต๋าใผ ใผบ่ฮู้ได้ อย่าจ๋าเยาะใยล่วงล้ำ คนตกตากหงาย อย่าหมายเข้าซ้ำ ยกบาตรย่ำข้ามคิงคน เอาใจ๋เปิ้นนั้นมาใส่ใจ๋ต๋น อุเบกขาดล คนเตี้ยงอวดอ้าง ในคราวนี้ ก็มีความว่าเถิงคราวคนอื่นมีตุ๊กข์ ดูน่าขบขำ แต่พอเถิงคราวตนเองพ่อง เถิงฮู้ว่าตนเองตุ๊กข์นัก อยากจะร้องห่มร้องไห้ ของอย่างนี้บ่เถิงคราวใผ ใผก็บ่อาจฮู้ซึ้งได้ ดังนั้นจึงบ่ควรตี้จะพูดจ๋าเยาะเย้ยหรือซ้ำเติมในทำนองคนล้มแล้วข้าม ควรฮู้จักเอาใจ๋เขามาใส่ใจ๋เฮา เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วพ่อง ผู้เถิงพร้อมด้วยอุเบกขาธรรมนั้น ย่อมมีคนอวดอ้างสรรเสริญอยู่เสมอ ก็เป๋นธรรมะจากสุภาษิตล้านนาไทย เอามาปั๋นมาฝากปี้น้องคนฟังเฮาต้านตังหลาย ในสาระธรรมยามเย็น วัดสลีโสดาของเฮานี้ ความในสุภาษิตก็ได้เอามาปั๋นมาฝากปี้น้องต้านตังหลายในต้นรายก๋าน เพราะว่าทุกสิ่งทุกอย่างนั้นในตางพระพุทธศาสนาของเฮานั้น บ่มีความบังเอิญในพระพุทธศาสนา ทุกอย่างเกิดจากกรรม เกิดจากเหตุและปัจจัย กรรมในปัจจุบันทำหื้อเกิดอดีต อนาคต กรรมในปัจจุบันเกิดจากเหตุในอดีต กรรมในปัจจุบันเป๋นเหตุหื้อเกิดอนาคต ทำกรรมดีย่อมได้ฮับผลดี ทำกรรมบ่ดีย่อมได้ฮับผลบ่ดี ทุกสิ่งเกิดจากเหตุและดับไปเพราะเหตุนั้นดับ บ่มีความบังเอิญในพระพุทธศาสนา เป๋นธรรมะเพิ่มก๋ำลังใจ๋ญาติโยมตังหลาย บ่มีกำว่าบังเอิญในพระพุทธศาสนา ในตางพระพุทธศาสนา ถ้าเฮาได้ศึกษาธรรมะ ก็จะเข้าใจ๋ว่าบ่มีกำว่าบังเอิญใดๆ ทั้งสิ้น กรรมนี้แม่นยำยิ่งกว่าเฮาตรวจต๋ามกำสอนของพระพุทธเจ้าแล้ว ตี้พระพุทธองค์ตรัสว่า เราเกิดมาแล้วนับจาติบ่ถ้วน น้ำต๋าตี้เสียจากความพลัดพรากจากคนตี้เฮาฮัก นับรวมกั๋นได้เป๋นมหาสมุทร ดังนั้นเฮาจึงได้เกยปบปะผู้คนมามากมาย จ๋นผู้คนตี้เดินบนถนนไปมานี่ต่างก็เคยเกิดมาเป๋นปี้เป๋นน้องเฮาทั้งสิ้น ในธรรมะเบื้องต้นเป๋นเหตุหื้อเกิดกรรม จัดสรรหื้อเฮาได้พบได้เจอ ปึ้งปามาเกิดเป๋นป้อแม่ลูกปี้น้อง เป๋นกู้เป๋นแฟน เป๋นมิตรเป๋นศัตรู เป๋นครูเป๋นศิษย์ เป๋นลูกเป๋นเมีย ซึ่งกั๋นและกั๋น เนื่องจากเกยเกี่ยวพัน มีความสัมพันธ์ และก็ประกอบกรรมร่วมกั๋นมาก่อน จึงได้มาเจอมาพบกั๋นแถม เพื่อชดใจ๊กรรม หรืออาจอธิษฐานหื้อมาพบกั๋นอีกในจาติต่อๆ ไป หรือเกยอาฆาตพยาบาทกั๋นมาก่อน บางคนก็เกยอุปถัมภ์ก๊ำจู หรือเกยปึ้งปาอาศัยกั๋นมาก่อน ดังนั้นเป๋นเหตุจึงบ่มีกำว่าบังเอิญในพระพุทธศาสนา หากใผเกยไปสถานตี้ใดแล้วฮู้สึกว่าคุ้นเกยกับสถานตี้นั้น โดยบ่เกยไปมาก่อน ฮู้สึกว่าคุ้นๆ กับเหตุก๋ารณ์นั้น โดยตี้เฮาบ่เกยมีส่วนร่วมมาก่อน เกยฮู้สึกประทับใจ๋ใผ ฮู้สึกเกลียดจังใผ อยากอยู่ใก้ใผ หรืออยากหนีหน้าใผ โดยตี้บ่เกยพบเจอกั๋นมาก่อน สิ่งเหล่านี้บ่ใจ้เรื่องบังเอิญ แต่เป๋นสัญญาเก่า จ๋ำได้หมายฮู้ตี้ติดตั๋วมาเก่าก่อน พระบาลีพุทธวจนะเป๋นภาษาเมื่อหลายพันปี๋มาแล้ว ตี้กำว่าบังเอิญดูเหมือนบ่มีในภาษาบาลี แต่มีกำว่าเหตุปัจจัย พระพุทธศาสนาเป๋นเรื่องเหตุผล เป๋นเหตุเป๋นผล ทุกสิ่งบ่ได้เกิดขึ้นลอยๆ หรือเป๋นเรื่องบังเอิญ ทุกสิ่งเกิดขึ้นล้วนมีเหตุหื้อเกิดขึ้นทั้งสิ้น ดังตี้ต้านพระอัสสชิแสดงธรรมแก่ต้านพระสารีบุตรว่า ธรรมตังหลายย่อมเกิดจากเหตุ นั้นคือก๋านตี้ทุกคนเกิดมาแตกต่างกั๋น เป๋นเพราะได้กระทำเหตุ คือทำกรรมมาแตกต่างกั๋น กรรมตี้ได้กระทำไว้แล้วนั้นเอง เป๋นเหตุหื้อมีรูปร่างหน้าต๋าผิวพรรณ ฐานะต่างกั๋น มีอุปนิสัยดีเลวต่างกั๋น กรรมตี้ได้กระทำไว้แล้วนั้นเอง เป๋นเหตุหื้อได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ ได้ฮับความสุขทุกข์ สรรเสริญนินทา มีเรื่องเล่าเรื่องนึ่งของพระเจ้าอโศกมหาราช มีอยู่ว่าพระมเหสีของพระเจ้าอโศกมหาราชได้ฮับก๋านยกย่องจากพระเจ้าอโศกมหาราชมาก สนมกำนัลนางอื่นก็อิจฉา แม่ญิงกระทบกระทั่งกั๋นง่ายอยู่แล้ว ในเมื่ออิจฉาก็มีก๋านเสียดสีกระแนะกระแหนกั๋นเข้าไปเรื่อยๆ พระเจ้าอโศกมหาราช ก็ทรงรำคาญจะพิสูจน์บุญญานุภาพหื้อดู ก็เลยสั่งหื้อโรงครัวทำขนมมาปันชิ้น แสดงว่าพระองค์มีมเหสีรวมนางนาฏสนมทั้งหมดปันคนพอดี แล้วถอดพระธรรมรงค์ประจ๋ำพระองค์ บอกป้อครัวหื้อใส่พระธรรมรงค์ไว้ในขนมชิ้นนึ่ง พอเถิงเวลานึ่งสุกเอามาหื้อบรรดานาฏสนมตังหลาย มเหสีตังหมดก็ไปหยิบเอา ถ้าธรรมรงค์อยู่ในขนมของใผ จะตั้งคนนั้นเป๋นอัครมเหสี พวกสนมตังหลายก็แย่งกั๋นกระจัดกระจายไป ปรากฏว่ามเหสีตั๋วจริงต้านทรงนั่งอยู่เฉยๆ รอเอาเขาหยิบจ๋นเหลือชิ้นสุดท้าย ต้านจึงหยิบมา และธรรมรงค์ก็อยู่ในนั้น ก็หันได้ว่าเขาทำของเขามา เขาต้องได้ต่อหื้อเฮาทำมา ถ้าทำจ๊ากว่าเขาก็ต้องรอเขาได้ก่อน ส่วนใหญ่แล้วจะบ่เข้าใจ๋ตรงนี้ เถิงเวลาหันพระเจ้าอโศกมหาราชต้านเมตต๋าพระมเหสีมากเป๋นพิเศษ โปรดเป๋นพิเศษ ก็คอยอิจฉาอยู่เรื่อย พิสูจน์ขนาดนั้นแล้วก็ยังมีคนบ่เจื้ออยู่ดี อนาคตเป๋นสิ่งตี้ถูกก๋ำหนดไว้แล้วจากก๋รรมในอดีตนานนับบ่ได้ แต่เป๋นสิ่งตี้ยังบ่เกิดขึ้น เพราะต้องมีเหตุในปัจจุบันร่วมด้วย ความพยายามในปัจจุบันนั้นจึงทำหื้อเกิดผลในอนาคตตี้ได้บางส่วน คนเฮาจึงบ่ควรพยายามละความพยายามตลอดชีวิตตี้เกิดมา ก๋านกระทำทุกอย่างย่อมมีผล เฮาเรียกผลนั้นว่าวิบาก สิ่งใดจะเกิดได้ต้องมีเหตุปัจจัยประชุมพร้อม กรรมจึงสามารถส่งผลหรือหื้อวิบากได้ บ่มีโชคลาภเกิดขึ้นโดยบ่อาศัยบุญกรรม โชคลาภบ่สามารถจะเกิดขึ้นได้ลอยหรือบังเอิญโดยบ่มีเหตุปัจจัย ทุกปัญหาเกิดขึ้นอย่างมีสาเหตุทั้งนั้น กิ่งไม้ตกใส่หัวหก กิ่งไม้ตกหล่นใส่หัว เฮาต้าว เฮาล้ม เหล่านี้เป๋นต้นก็ล้วนเกิดจากกรรม เหมือนกำว่า ใผกิ๋นคนนั้นก็อิ่ม คนอื่นอิ่มแตนบ่ได้ เกลือเก็มเหมือนกั๋นหมด ไทย ฝรั่ง แขก กิ๋นเกลือในตี้ลับตี้แจ้งก็เก็มเหมือนกั๋น เกลืออย่างใด กรรมก็อย่างนั้นทุกชาติศาสนา กำว่าบังเอิญบ่มีในโลก ทุกสิ่งได้ถูกลิขิต กรรมทั้งกุศลอกุศลตี้สัตว์โลกได้กระทำไว้ในอดีตและปัจจุบัน ขึ้นอยู่กับว่ากรรมอันไหนจะส่งผลก่อนนั้น ก็เป๋นธรรมะมาฝากมาปั๋นปี้น้องศรัทธาในต้นรายก๋านนี้ก่อนเนาะ ดอกบัวดอกนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ต้านสาธุชนพุทธบริษัทตังหลาย วันนี้สาระธรรมวัดสรีโสดา พระอารามหลวง ก็ได้ดำเนินรายก๋านมาเถิงช่วงหลัง ในรายก๋านวันนี้ก็จะเจิญจวนสาธุชนตังหลาย ได้ไหว้พระสูตรมนต์ เปื้อหื้อเป๋นมังคละ ในช่วงนี้ก็เป๋นช่วงตี้เฮาอยู่ในห้วงของความกังวลในเรื่องก๋านเจ็บไข้ได้ป่วยกั๋น เข้ามาเยี่ยมมาเยียนในโรคภัยต่างๆ ก็จะถือโอกาสได้ไหว้พระสวดมนต์เมื่อค่ำยามเย็นในวันนี้หื้อเป๋นมังคละ ถ้าต้านใดมีโอกาสสวดได้ก็สวดตวยกั๋น เปื้อหื้อเกิดเป๋นสิริมงคล เกิดเป๋นมังคละในช่วงตี้สองของรายก๋านสาระธรรมยามเย็นวัดสรีโสดา พระอารามหลวงได้รำลึกเถิงคุณพระรัตนตรัย พระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าสรีวิจัย ณ โอกาสนี้เนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตมะธัมมัสสะ สวากขาตัสเสวะ เตนิทะ นะโม มหาสังฆัสสาปิ วิสุทธะสีลาทิฏฐิโน นะโม โอมัตตยารัตถัสสะ รัตนัตตยัสสะ สาธุกัง นะโม โอมกาติตัสสะ ตัสสะวัตถุตยัสสะปิ นะโม การัปปะภาเวนะ วิกัจฉันตุ อุปัททวา นะโม การานุภาเวนะ สุวัตถิโหตุ สัพพะทา นะโม การัสสะ เตเจนะ วิธิมิ โหมิ เตจะวา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ เอวัมเม สุตัง เอกัง สมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อารามเม อะถะโข อัญญะตะรา เตวะตา อภิกันตายะ รัตติยา อภิกันตะวะนา เกวะละกัมกัปปัง เจตะวะนัง โอภาเสตวา เยนะ ภะคะวา เตนุปะสังกะมิ อุปะสังกะมิตวา ภะคะวันตัง อภิวาเทตวา เอกะมันตัง อัฏฐาสิ เอกะมันตัง ฐิตา โข สา เตวะตา ภะคะวันตัง กาถายะ อัชฌาภาสิ พาหุ เตวา มนุสสา จะ มังคะลานิ อะจินตะยุง อะกังขะมานา โสฏานัง บรูหิ มังคะละมุตตะมัง อะเสวะนา จะ ปาลานัง ปัณฑิตานัญจะ เสวะนา ปูจา จะ ปูชนียานัง เอตัมมังคะละมุตตะมัง ปะฏิรูปะเตสะวาโส จะ ปุพเพ จะ กะตะปุญญะตา อัตตะสัมมาปะณิธิ จะ เอตัมมังคะละมุตตะมัง พาหุสัจจัญจะ สิปปัญจะ วินะโย จะ สุสิกขิโต สุภาสิตา จะ ยาวาจา เอตัมมังคะละมุตตะมัง มาตาปิตุอุปัฏฐานัง ปุตตะตะรัสสะ สังคะโห อะนาคุลา จะ กัมมันตา เอตัมมังคะละมุตตะมัง ทานัญจะ ธัมมจริยา จะ ญาตะกานัญจะ สังคะโห อะนาวัจจานิ กัมมานิ เอตัมมังคะละมุตตะมัง อารตี วิรตี ปาปา มัจจปานา จะ สัญญโม อัปปะมาโต จะ ธัมเมสุ เอตัมมังคะละมุตตะมัง กาละโว จะ นิวาโต จะ สันตุฏฐี จะ กตัญญูตา กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง ขันติ จะ โสวะจัสสะตา สมะณานัญจะ ทัสสะนัง กาเลนะ ธัมมสากัจฉา เอตัมมังคะละมุตตะมัง ตะโป จะ พรหมจริยัญจะ อริยสัจจานะ ทัสสะนัง นิพพานะสัจฉิกิริยา จะ เอตัมมังคะละมุตตะมัง พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อโศกัง วิระจัง เขมัง เอตัมมังคะละมุตตะมัง เอตาทิสานิ กัตวานะ สัพพะธัมมะปะราจิตา สัพพัทธะ โสตถิง กัจฉันติ ตันเตสัง มังคะละมุตตะมันติ มหามังคะละสุตตัง ยานิทะ ภูตานิ สมาคตานิ ภุมมานิ วา ยานิวะ อันตะริกเข สัพเพวะ ภูตา สุมาณา ภะวันตุ อะโถปิ สักกัจจะ สุนันตุ ภาสิตัง ตัสมาหิ ภูตานิ สาเมทะ สัพเพ เมตตัง กะโรธะ มานุสิยา ปัจจายา ติวา จะระโต จะ หะรันติ เย ปะริง ตัสมาหิ เน รักขัตถะ อัปปะมัตตา ยังกิญจิ วิตัง อิทะวา หุรังวา สักเกสุวา ยัง รัตตะนัง ปะณีตัง นะโน สะมัง อัตถิ ตถาคเตนะ อิทัมปิ พุทเท รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขยัง วิรากัง อมตัง ปะณีตัง ยะตัจจกะ สกยะมุนี สมาหิโต นะ เตนะ ธัมเมนะ สมาธิ กิญจิ อิตัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัม ปุทธะเสฏโฐ ปะริวัณณะยี สุจิง สมาธิมานันตะลิกัญญามาหุ สมาธินา เตนะ สะโม นะ วิจจติ อิตัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคละ อัฏฐะสะตัง ปะสัตถา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยะ สุขะตัสสะ สาวกา เอเตสุ ทินนานิ มหาผลานิ อิตัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปปะยุตตา มะนะสา ตัณเหนะ นิกามิโน โคตมะ สาสะนัมหิ เต ปะฏิปัตตา อมตัง วิไคหะรัตถา มุทา นิพพุติง ภุญจะมานา อิตัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยะถินทะขีโล ปะฐะวิง สิโต สิยา จะตุมภิ วาเตภิ อะสัมปะกัมปิโย ตะโถปะมัง สะปุริสัง วะทามิ โย อะริยะสัจจานิ อะเวจจะ ปัสสะติ อิตัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย อะริยะสัจจานิ วิภาวะยันติ คัมภีระปัญเญนะ สุเตสิตานิ กิญจาปิ เต โหติ สุโหติ ภุสัปปะมาตา นะ เต ภะวัง อัฏฐะมะมาติยันติ อิตัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ สหาวัสสะ ทัสสะนะสัมปะทายะ ตายัสสุ ธัมมา จะหิตา ภะวันติ สักกายะทิฏฐิ วิจิกิจฉิตัญจะ สีลัพพะตัง วาปิยะทัฏฐิ ยะตัฏฐิ กิญจิ จะตุหะปาเยหิ จะ วิปะมุตโต จะ จาภิธานานิ อะภัพโพ กาตุง อิตัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ กิญจาปิ โส กัมมัง กะโรติ ปาปะกัง กาเยนะ วาจายุตะ เจตสา วา อะภัพโพ โส ตัสสะ ปะฏิจฉะตายะ อะภัพพะตา ทิฏฐะปะตัสสะ วุตตา อิตัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วะนะปะกุมเป ยะถา ภุสิตะเก กิมหานะมาเส ปัทมัสสมิง กิมเห ตะโถปะมัง ธัมมะวะรัง อะเตสะเย นิพพานะกามิง ปะระมัง หิตายะ อิตัมปิ พุทเท รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วะโร วะรัญญู วะระ วะโร วะรัญญู วะระโต วะระหะโร อนุตตะโร ธัมมะวะรัง อะเตสะยิ อิตัมปิ พุทเท รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขีณัง ปุราณัง นะวัง นัตถิ สัมภะวัง วิรัตตะจิตตายาติเก ภะวัสสะมิง เต ขีณะปีจา อะวิรุฬหิ สันตา นิพพันติ ธีรา นิพพันติ ธีรา ยะถา ยัมปะตีโป อิตัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยานีทะ ภูตานิ สมา กะตานิ ภุมมานิ วา ยานิวะ อันตาลิกเข ตถาคตัง เตวะมนุสสะปูจิตัง พุทธัง นะมัสสามะ สุวัตถิโหนตุ ยานีทะ ภูตานิ สมาคตานิ ภุมมานิวา ยานิวะ อันตาลิกเข ตถาคตัง เตวะมนุสสะปูจิตัง ธัมมัง นะมัสสามะ สุวัตถิโหนตุ ยานีทะ ภูตานิ สมาคตานิ ภุมมานิวา ยานิวะ อันตาลิกเข ตถาคตัง เตวะมนุสสะปูจิตัง สังฆัง นะมัสสามะ สุวัตถิโหนตุ รัตนสุตตัง กะระณียะมัตถะกุสะเลนะ ยันตัง สันตัง ปะตัง อะภิสะเมจจะ สะโก อุจุ จะ สุหุจุ จะ สุวะโจ จัสสะ มุตุ อะนะติมานิ สันตุสสะโก จะ สุภะโล จะ อัปปะกิจโจ จะ สัลละหุกะวุตติ สันตินริโย จะ นิปะโก จะ อัปปะกัปโภ กุเลสุ อะนะนุกิโท นะจะ คุตตัง สมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวะทะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานะภูตา ทิตัสสะ วะ ถาวะระ วะ อะนะวะเสสา ทีฆา วะ เย มะหันตา วะ มัชฌิมา รัชชะกา อะนุกะทูรา ทิฏฐา วะ เย จะ อะทิฏฐา เย จะ ทูเร วะ สันติ อะวิทูเร ภูตา วะ สัมภะเวสี วะ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโรปะรัง นิกคุปเปทะ นะติมัญเญทะ กัตถะจินัง กิญจิ พะยาโรสะนา ปะฏิฆะสัญญา นัญญะมัญญัสสะ ทุกขามิ สะยะมาตา ยะถา นิยัง ปุตตัง อายุสา เอกา ปุตตา มะนุรักเข เอวัมปิ สัพพะภูเตสุ มะนะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มะนะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปาทัง อะเวรัง อะสะปัตตัง ติฏฐัญจะรัง นิสินโน วา สะยาโน วา ยาวะตัสสะ วิกาตามิโท เอตัง สะติง อะธิฏฐายะ พรหมะเมตัง วิหารัง อิทามะหุ ทิฏฐิญจะ อะนุปะกัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินัยยะเกทัง นะหิ จาตุกัปปะสะยัง ปุณณะ ปุณะเรตีติ กะระณียะเมตตาสุตตัง วิรูปักเขหิ เม เมตตัง เมตตัง อา วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเถหิ เม สัพพะยาปุตเตหิ เม เมตตัง เมตตัง กัณหาโกตะมาเกหิ จะ อะปาทะเกหิ เม เมตตัง เมตตัง ติปาทะเกหิ เม จะตุปาเตหิ เม เมตตัง เมตตัง ปะหุปาเตหิ เม มะมัง อะปาทะโก หิงสิ มะมัง หิงสิ ติปาทะโก มะมัง จะตุปาโต หิงสิ มะมัง หิงสิ ปะหุปาโต สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัตตรานิ ปัสสันตุ มา กิญจิ อัปปะมากัมมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชชิกา สัตตะปะตี อุณานาภิ สะระภู มูสิกา กะตะเม รักขา กะตะเม ปะริตตา ปะฏิกะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธะปะริตตัง อุเทตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปปะภาสัง ตา ยัจจกุตา วิหาเรมุ ติวะสัง เย พราหมณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติญา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสสะวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามะ หะริสสะวัณณัง ปะทะวิปะภาสัง ตา ยัจจกุตา วิหาเรมุ รัตติง เย พราหมณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปาละยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติญา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยิติ โมระปะริตตัง อะถิ โลเก สีละกุณโณ สัจจัง โส จายะนุตตะยา เตนะ สัจเจนะ กะหามิ สัจจะกิริยา มะนุตตะรัง อะวัจจิตวา สัพพะ อะวัจจิตวา ธัมมะปะลัง สะริตวา ปุพพะเก จินเน สัจจะปะระมะวัสสายะ สัจจะกิริยา มะกะสะหัง สันติปักขา อะปัตตะนา สันติปาตา อะวัญจะนา มาตาปิตา จะ นิขันตา จาตะเวทะ ปะฏิกัมมะ สะหะสัจเจ กะเต ไมหัง มหาปัจจริโต สิขี วัจเจสิ โสรัสสะกะริสานิ อุทะกัง ปัตตวา ยะถา สิขี สัจเจนะ เม สะโม นะทิ เอสา เม สะ เอสา เม สัจจะปาระมีติ วิปัสสิสานะมัตตุ จักขุมันตัสสะ สิริมาโต สิกิสสะปินะมัตตุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตตุ นะหาตะกัสสะ ตะปัสสิโน นะมัตตุ กะกุสันทัสสะ มารัสเสนะ ปะมัตติโน โกณาคะมะนัสสะ นะมัตตุ พราหมณัสสะ วุสีมาโต กัสสะปัสสะ นะมัตตุ วิปะมุตตัสสะ สัพพะทิอังคีรสัสสะ นะมัตตุ สักกายะปุตตัสสะ สิริมาโต โย อิมัง ธัมมะ เต ธัมมะมะเตเสสิ สัพพะทุกขาปะนุตะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต จะนา อะภิสุณามะหันตา วิตาสาระตา หิตัง เตวะมะนุสสานัง ยัง นะมัสสันติ โกตะมัง วิจาระณะสัมปันนัง มะหันตัง วิตาสาระตัง วิจาระณะสัมปันนัง พุทธัง วันตามะ โกตะมันติ โพชฌา โพชฌังโก สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสะติ โพชฌังกา โพชฌังกา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังกา สัตเต เต สัพพะทัสสินา มุนีนา สัมมาตักขาตา ภาวิตา ปะหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจาวะเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเก สัตตะเตสะยิ เตจะตัง อภินันทิตวา โลกามุจฉิงสุ ตังคะเน เอเตนะ สัจจาวะเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนาภิปีริโต จุนตะเถเรนะ ตัญเยวะ ภะนาเปตวานะ สาตะรัง สัมโมทิตวา จะ อาปาทา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจาวะเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาปาทา ติณณัมนัมปิ มะเหสินัง มัคคาหตากิเลสาวะ ปัฏฐานุปัตติธัมมะตัง เอเตนะสัจจะวาเจนะ โสตถิเต โหตุ สัพพะทา โพชฌังคะปะริตตัง ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโต ปะปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโต ปะปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโต ปะปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ สักกะตั๋ว พุทธรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักกะตั๋ว ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปะสะมะนัง ธัมมะเตเจนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ พยา อุปะสะเมนตุ เต สักกะตั๋ว สังฆรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุ ปัตตวา สัพเพ โรคา อุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหตุ เต จะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหตุ เต จะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหตุ เต จะยะมังคะลัง ยังกิญจิ รัตนัง โลเก วิจจติ วิวิธัง ปุถุ รัตนัง พุทธะสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิจจติ วิวิธัง ปุถุ รัตนัง ธัมมะสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ยังกิญจิ รัตนัง โลเก วิจจติ วิวิธัง ปุถุ รัตนัง สังฆะสะมัง นัตถิ ตัสมา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปารมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวาเจนะ โหตุ เต จะยะมังคะลัง จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน นันทิวัฑฒะโน เอวังตวัง วิจะโย โหหิ จะยัสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัทวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สุโข พุทธานัง อุปาโท สุขา สัทธัมมะเตสะนา สุขา สังฆัสสะ สามัคคี สะมะกานัง ตะโป สุโข ขัตติโย เสฏโฐ จะเน ตัสมิง เย โกฏะปะฏิชายิโน วิชชาจาระณะสัมปันโน โส เสฏโฐ เทวะมะนุสเส ติวา ตะปะติ อาทิจโจ รัตติมา ภาติ จันติมา สันนัตโต ขัตติโย ตปาติ ชายี ตปาติ พรหมโณ อัฏฐะ สัพพะมโหระตัง ปุตโต ตปาติ เตจะสา อาโลกะยา ปะระมา ลาภา สันตุฏฐี ปะระมัง ธะนัง วิสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง สาธุ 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 อะยัง วุจจะติ สิริวิจยะ จะนะ จะ มหาเถโร สัพพะลาโภ นิรันตะรัง ตะมะหัง สังฆัง ศิระสา นะมามิ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ ต้านสาธุชนตังหลาย ตี้ได้มีโอกาสฟังสูตรมังคละ บทสวดมนต์ มังคละสูตร ได้เป๋นมังคละกับหอ กับเฮือน กับบ้าน สถานตี้ ในรถยานพาหนะ ในไฮ่ในสวน ก๋างต้งก๋างนาก็ดี เสียงพุทธมนต์มังคละนี้ไปเถิงไหนก็ขอหื้อเกิดเป๋นความมงคลในสถานตี้แห่งนั้นๆ อาตมาภาพก็ได้อัญเจิญพุทธมนต์ตังหลาย ในค่ำยามเย็นวันนี้ ได้มาเป๋นมังคละกับต้านคนฟังตังหลาย ได้มีโอกาสสูตรตวยกั๋นก็ดี ได้ฟังก็ดี ขอหื้อเป๋นมังคละ และก็มีรัตนสูตรตี้เอามาสูตรตวย เป๋นก๋านก๋ำจัดปัดเป่าภัยพิบัติตังหลายตี้เกยได้อู้ไปว่า มีเหตุเพศภัยตี้พระอานนท์ได้เฮียนเอาจากพระสัมมาสัมพุทธเจ้าโดยตรง เป๋นรัตนสูตร ได้สูตรขจัดปัดเป่าภัยพิบัติตี้เกิดขึ้นในกรุงไพศาลี ตี้พระพุทธองค์ทรงแนะนำหื้อพระอานนท์น้อมเอาคุณพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ทำสัจจกิริยาหื้อเกิดเป๋นอานุภาพ ปัดเป่าภัยยะพิบัติตังหลาย ต่อมาก็เป๋นก๋านได้ทำน้ำพระพุทธมนต์ของพระสงฆ์เฮาต้านตังหลาย สืบต่อมาเถิงปัจจุบันนี้ ก็เป๋นรัตนสูตรก๋ำจัดภัยสามประก๋านนะ ข้าวยากหมากแปง เป๋นตุ๊ภิกขภัย ตุ๊ภิกขภัย ภูตผีปีศาจทำอันตราย เป๋นอมนุษยภัย และโรคภัยไข้เจ็บ เป๋นโรคภัย หื้ออันตราย อันตรธานหายไป ตุ๊ภิกขภัย ตุ๊ภิกขภัย อมนุษยภัย โรคภัย ก็หื้ออันตราย อันตรธานหายไป ในวันนี้ขอหื้อเกิดเป๋นความมิ่งมงคลกับสาธุชนตังหลายตี้ได้สดับฮับฟัง และก็ได้สูตรมังคละตวยกั๋นในวันนี้ ก็มาเถิงต๊ายรายก๋าน เสียงธรรมวัดสลีโสดา พระอารามหลวง อาตมาภาพก็จะขอล่ำลาศรัทธาญาติโยมไว้เปียงเต้าอี้ก่อน ก้อยมาปะมาปบกั๋นในครั้งคราวต่อไป ขอปั๋นโจคปั๋นชัยหื้อต้านตังหลายเน่อ อุปัตตวภัยไขขานผันแล้ว ขอหื้อคลาดแคล้วไปจากอัตต๋า แปดประก๋านนั้นอย่าด้านมาหา ฝูงหมู่ผดาคนฟังดังอั้น พระเปิงพระปายนารายณ์สอดด้าน พระสมยมทันข่มต้า จุ่งฟีกหลีกไก๋ไปอยู่ในขอบฟ้า ไก๋จากแหล่งล่าคนฟัง อายุ วรรณะ พ พละสุขัง สมวัจนัง เหมือนกั๋นถ้วนหน้า เหมือนกั๋นจุผู้ในคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ดินแดนถิ่นดงทุรกันดาร มีนามเรียกขานของศิษย์พระตถาคต ผู้ออกเผยแผ่ธรรมะแก่ทุรชน มิให้มองมน ปลดทุกข์ด้วยทางธรรม ธรรมจาริก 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 ถึงอยู่กลางป่าหรือว่ายอดดอย ท่านไม่เคยถอย เฝ้าคอยชี้นำ ให้ใช้ธรรมะขององค์พระพุทธธรรม ให้ใจสุขล้ำ น้อมนำธรรมกำดี ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หา